สวัสดีค่ะ ท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวได้เดินทางมาหาคุณพ่อหยึง ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2565 ซึ่งงวดวันที่ 1 สิงหาคม 65 นั้น คุณพ่อหยึงก็ให้ 594 ตรงๆ ค่ะท่านผู้ชม งวดนี้คุณพ่อหยึงก็ฝันอีกแล้วค่ะท่านผู้ชม ฝันว่าผู้ชายที่เอาน้องงัวมาให้น่ะ มาดึงขา มาหา มาบีบแตรตี๊ดตี๊ดตี๊ดอยู่หน้าบ้านคุณพ่อ บีบแตรเอิ้นมาดึงขาคุณพ่อหยึง ปลุกว่าเลขออกแล้ว เลขออกแล้ว ให้ไปซื้อเลข เลขออกแล้วมื้อนี้ ไปซื้อเลข อย่าลืมซื้อเลข สิเป็นเลขดีเลขเด็ดตัวใดก็ไปฟังกับคุณพ่อหยึงพร้อมๆ กันค่ะ และอย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็ไปรับชมรับฟังกับคุณพ่อหยึงพร้อมๆ กันเลยค่ะ สวัสดีค่ะ คุณพ่อหยึง ครับ สวัสดีครับ สวัสดีค่ะ ครับ ยินข่าวว่าฝันดีอีกแล้วครับท่านผู้ชมเนาะ ฝันว่าจังไดเนาะ เว้าสู่เอฟซีเพิ่นฟังหนะครับ คุณพ่อ โอ้ย ฝันว่าผีมาดึงขา ผีมาดึงขา แม่น โอ้ย คือมาดึงดูแท้เนาะ มาดึงบอกเลขอย่างเนี้ย มาดึงบอกเลข แม่น โอ้ ครับ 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 มาแนวใดเนาะ เว้าสู่ฟังหน่อยครับ มันก็ขี่รถปิกอัพคันเก่านั่นล่ะ มาจอดไว้หน้าบ้าน มาเปิดแก๊สอยู่ปิ๊กปิ๊กปิ๊กอยู่ มาบีบแตรใส่อีก เออ มาบีบแตรใส่อีก ให้ลุกนะ ให้ลุกไปหาเพิ่น ครับ ก็เลยลุกมาส่องเบิ่ง ห้วย รถใหม่เนาะ รถคันเก่าตัวนี้ใหม่ว่ะ ครับ เขาเอาน้องงัวมาให้ตัวนี้ว่ะ โอ้ เพิ่นว่า ลุก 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 เพิ่นว่า ลุกไปหยังล่ะ ไปซื้อเลข มันเลขสิออกแล้ว เพิ่นว่า ห้วย มาสร้างว่าเดี๋ยว มันฮอดมื้อมันล่ะ ฮอดมื้อแล้ว เพิ่นว่า โอ้ย สร้างว่าเนาะบาดนี้ ฟ้าว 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 สิบ่ทันเขา เพิ่นว่า ครับ เพิ่นย้านบ่ไปซื้อเลข ย้านบ่ได้นะ โอ้ เพิ่นย้านบ่ได้ เออ เพิ่นย้านบ่ได้ ย้านมันหมดนะ ผีผู้ชายที่เอาน้องงัวมาให้นั่นบ่ คุณพ่อ แม่น ผีผู้ชายที่เอาน้องงัวมาให้ โอ้ ครับ ครับ จังได๋อีกครับ คุณพ่อ มันก็ขี่รถคันเก่าล่ะมา ทะเบียนรถก็คันเก่าหั่นล่ะ เพิ่นมาบอกเลขอยู่บ่ มาบอกเลขนั่นล่ะ ในทะเบียนรถเก่านั่นล่ะ ตัวใดคุณพ่อหยึง มันก็ 72 แล้ว เพิ่นว่าจั่งซี้ เพิ่นบอก 72 แม่น ครับ ครับ แล้วก็แนมไปเบิ่งรถน่ะ รถคันเก่าเพิ่นน่ะ มันก็เลขสี่ตัวคือเก่านั่นล่ะ ครับ ก็ 9627 นั่นล่ะ 9627 ทะเบียนรถเนาะ เออ 9627 ที่เอาน้องงัวใส่ในรถคันนั้นมาให้มากินอยู่ในบ้าน แม่น มากินอยู่บ้านนี่ล่ะ โอ้ ครับ 9627 9627 เนาะ แม่น แต่ 72 นี่เพิ่นบอกบ่คุณพ่อ เพิ่นบอกเลยตัวนี้ เพิ่นบอกจากปากเพิ่นเองนะ บ่ได้เบิ่งในทะเบียน โอ้ ครับ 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 เพิ่นออกจากปากเพิ่นเป็นตัวเลข 72 เออ มาซื้อเลข คือเลขว่ามันเลขสิออกแล้วเพิ่นว่า 72 เด้อเพิ่นว่า อย่าลืมเด้อเพิ่นว่า ครับ อย่าลืมเด้อ โอ้ย อย่างนี้มันฮอดมื้อมันแล้วเด้นี่เพิ่นว่า ไปหาไว้เพิ่นว่า ครับ หาซื้อลอตเตอรี่ไว้ ไว้ ไว้เพิ่นว่า ครับ บ่มั่นใจปานนั้น บ่มั่นใจแล้วเพิ่นว่า ครับ อ๋อ ท่านก็สิไปหาซื้อไว้ก่อนว่า ครับ ตื่นขึ้น ห้วย โอ้ ฝันตัวนี้ว่ะ ฝันแต่แนวเก่า ๆ ฝันแต่แนวเก่า โอ้ย มาดึงขาเลยบ่คุณพ่อ มาดึงขา ดึงให้ตื่นนะ ย้านหลงเลขเพิ่น ครับ โอ้ เลข 72 27 นี่ล่ะเพิ่นน่ะ ครับ ไปหาไว้เพิ่นว่า ลอตเตอรี่ไว้จักใบสองใบเพิ่นว่า ครับ นี่รางวัลที่หนึ่งเด้นี่เพิ่นว่า รางวัลที่หนึ่งบ่ครับนี่ รางวัลที่หนึ่ง มันก็ว่าจั่งซั้นเนาะ เพิ่นว่าแนวนี้ แนวนั้น โตความฝันจั่งซั้นล่ะ ในความฝัน ครับ โอ้ ถือว่าเป็นฝันดีเนาะ แม่น เพิ่นบ่ได้เอาน้องงัวมาให้บ่ พ่อหยึง บ่เอามาให้เลย เพิ่นว่ากินอิ่มแล้วนะ กินหลายแล้ว เพิ่นว่า เพิ่นก็เลยสะงักไว้น้องงัว ครับ เพิ่นบอกแต่เลขอย่างเดียว บอกแต่เลขอย่างเดียว เออ บีบแตรใส่หน้า จอดรถอยู่ไสครับ จอดอยู่หน้าบ้านนี่ละ อยู่ซื่อบันไดนี่ละ หน้าบันไดบ้านนี่เนาะ แม่น ครับ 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 เปิดแก๊สจนว่าอยากไล่หูมันเถาะ โอ้ รถไผน้อเนี่ยมาเปิดแก๊สคักแน่เลยเนาะ บีบอยู่หั่นล่ะบ่ บีบอยู่หั่น มาลงมาเบิ่ง โอ้ รถคันเก่า ตัวคันตัวนั้นน้องงัวมาให้ตัวนี่ว่ะ จำได้เลย จำเลย เบิ่งเลขท้ายแม่นปั๊บตัวนี่ว่ะ ครับ โอ้ 9627 ทันทีเลยว่ะ 9627 ทันทีเลย แม่น ครับผม เขียน ฮู้เมือขึ้นเขียนไว้เลยนะ ขียนไว้เลย อย่ามันหลง ครับ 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 คันถ้าแม่นสามตัวพ่อหยังสิเล่นตัวใดล่ะพ่อหยัง มันก็ 627 ไปจั่งซั่นแหล้ว 627 เป็นซั่นเนาะ ก็กลับกันเอาเนาะ 67 72 ไว้ดีล่ะ ครับ ก็เป็นเลขชุดเก่าเนาะ ชุดเก่า โอ้ อันเพิ่นซ้ำบัดนี้คือสิบ่เคลื่อน ครับ เพิ่นมาซ้ำบ่นี่พ่อหยัง มันมาซ้ำ ซ้ำเทื่อที่สามที่สี่นั่น ครับ ก็แปลกเนาะพ่อหยังเนาะ แม่น โอ้ มันอยากให้ได้นะ เพิ่นอยากให้ได้เนาะ แม่น เพิ่นอยากให้มั่งให้มี อยากมีอยู่มีกินน่ะนะ เพราะเขาบ่สินำดูมาดู ครับ โอ้ สาธุ สาธุ ให้เอฟซีมีโชคมีลาภกับพ่อหยังเด้อเนาะครับเนาะ ท่านผู้ชมเนาะ ผีลูกชายฝันเห็นบ่พ่อหยัง ก็เห็นว่าเพิ่นมาขอกินอันนั้น อาหารหวานข้าวอยู่นั่นแหล้ว แต่ว่าบ่ทันได้เลี้ยงเพิ่น โอ้ ฝันเห็นอยู่ อันเห็นอยู่ เพิ่นมาขอกินข้าวกินน้ำ กินน้ำอาหารหวานข้าวนำอยู่ ครับ มันสิมาอยู่ดอก ถืกเลขถืกเบอร์สิเลี้ยงสิเกือเพิ่นอยู่ โอ้ สาธุ สาธุครับ ถืกเลขงวดนี้ละ วันที่ แต่เพิ่นยังบ่บอกเลขดอก บ่บอกบ่ครับ บ่ เพิ่นบ่บอก บอกแต่อันนั้น ผีมาเอาน้องงัวมาให้ละ กับเลขท้ายรถเพิ่นนั่นละ ผีผู้ชายนั่นละ แม่น ผีผู้ชาย ผีผู้ชายแถวบ้านนี่บ่ หรือจั่งใด มันว่าคนทางอื่นล่ะ ก็บ่แม่นคนทางบ้าน คนแปลกๆ แหม โอ้ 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 ครับ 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 มาแต่ไกลเติบอยู่ดอก คือ ครับ แขกคือหยังไว้จั่งซั่นนะ คือคนแขกนี่ หนวดเขาๆ เนี่ยเด้อวันนี้ โอ้ ผีคนแขกก็ซั่นมาดึงขาซั่นนะ โอ้ เดี๋ยวพ่อหยัง อันผมถามความรู้สึกเนี่ย อันมาดึงขานี่ ในความฝันนี่รู้สึกบ่ ก็บ่ทันรู้แล้วก็ว่า อ้า มันไผล่ะมาดึงขาวะ มันฮู้เมื่อสะเดิดขึ้น ห้วย ฝันตัวนี่วะ ตีหยุบๆ หยุบๆ อยู่บ่ขา ดึง คือคนมาดึงอีหลีนั่นล่ะ ครับ ครับ ทกหน้าทกหลังอยู่นะ ห้วย ขากูเป็นหยังน้อนี่วะ ผีแท้ ผีตัวนี่ดึงวะ ครับ เมื่อขึ้นมาแต่ขาขาดนะ เพื่อข้ามเบิ่งขากับมัน โอ้ คือคนทุกข์ คือคนหยังนี่เนาะ แม่นเนาะ ผีเนาะ ครับ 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 เอ้า คันถ้าถืกก็จั่งสิทำบุญให้เนาะ พ่อหยังเนาะ แม่น ถืกทำบุญนำลาวอยู่ ครับ คันถ้าเพิ่นอยู่ในบริเวณบ้านหลังนี้ คันถ้าเพิ่นได้ยินเนาะครับ โอ้ย ขนคิงลุกยากครับท่านผู้ชม โอ้ ขนคิงหัวลุกยาวๆ ครับ เพิ่นสิได้ยินอยู่เด้นี่ พ่อหยังนี่ สิได้ยินแล้ว คือมันบ่ไกลอยู่ไกลดอก เพิ่น เพิ่นเห็นเลขเพิ่นอยู่ เพิ่นเล็งเลขเพิ่นอยู่ แม่นๆ โอ้ ขนคิงลุกเลยครับท่านผู้ชม มันเล็งเลขเพิ่นอยู่นะ โอ้ ครับ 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 ให้มีโชคใหญ่เนาะ พ่อหยังเนาะ วันที่ 16 นี่เนาะ แม่น ครับผม มีความฝันหยังอีกอยู่บ่ พ่อหยัง ก็บ่ฝันอีกเด้ล่ะ มันก็บ่เกี่ยวอีกนะ ครับ พ่อหยัง ฝันเท่านั้น พ่อหยังฝันมื้อใดนี่ ฝันเมื่อคืนนี่ เมื่อคืนนี่ เมื่อคืนนี่ โอ้ ฝันมื้อต่อมื้อเลยเนาะคุณพ่อเนาะ ฝันไล่ดูเนี่ย มีแต่ฝันกับฝัน ครับผม มีแต่ฝันกับฝันเนาะครับเนาะ โอ้ ครับ ให้มีโชคใหญ่กับพ่อหยังเด้อเนาะครับท่านผู้ชมเนาะ เดี๋ยวบ่าวแอมเราทงสิจดตัวเลขของพ่อหยังไว้แคปหน้าจอครับท่านผู้ชมเนาะ เป็นตัวเลข 72 แล้วก็กับทะเบียนรถครับ ก็กราบขอบพระคุณคุณพ่อหยังหลายๆ ครับ ที่ย้ำตัวเลขเป็นตัวเก่าที่ผีมาย้ำให้เนาะ ขนหัวลุกหยาบๆ เลยครับ โอ้ ครับ ขอบพระคุณครับ พ่อหยัง สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับ สวัสดีค่ะ คุณพ่อหยัง ครับ สวัสดีครับ นี่นะคะท่านผู้ชม เลขของคุณพ่อหยัง คุณพ่อหยังก็ฝันเมื่อคืนนี่ค่ะ ฝันเมื่อคืน ฝันว่าผู้ชายเป็นผีแขกว่าซั่น ผีแขกมาหา คนที่เคยเอาน้องงัวมาให้คุณพ่อหยังนั่นล่ะค่ะท่านผู้ชม มาหา มาบีบแตรตี๊ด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  มาดึงขา มาดึงขา มาบอกเลขคุณพ่อหยัง ก็เป็นเลขตัวเก่าค่ะท่านผู้ชม เลขตัวเก่าบ่เปลี่ยนแปลงเนาะค่ะเนาะ 2727 72 9627 9627 140 กับเหล้าขาว ที่เอาเหล้าขาวมาให้ขวดหนึ่งก็เป็น 140 40 ตัดเล่นค่ะท่านผู้ชม แล้วก็ 57 บ้านเลขที่ของคุณพ่อหยังเนาะค่ะเนาะ ก็เอาไว้เป็นแนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 16 สิงหาคม พ.ศ. 2565 ค่ะ สำหรับคลิปนี้เท่ามีสามดาวกับศิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ